ยวคือพอดีครับ ทำเฉพาะทาง เบาๆ อันนี้เลย ก่อนมันจะถอนดี มันเป็น 6 โมง พายเข้าป่าน่ะ ไปเมื่อยน่ะ คนเนี่ย ผมมาหาเรื่องเลย หาหัวปักนี่เลย มันจะได้กินน้ำเกลือเนี่ย สวัสดีครับ สวัสดีนานาตกปลาทุกท่านกันด้วยนะครับ มื้อนี้ไปตกปลาแล้วครับ มีตีชะโดนะ หมายเดิม นัดกับนิกใหม่ครับ ออกบ่เกิน 6 โมงอะ ตอนนี้เกือบ 6 โมงนะครับ ผมบ่ได้มาคนเดียวเลย ความทักหาผมตั้งแต่ตี 4 ผมได้ทำส่งจาน แต่ว่าบ่ตื่นนะครับ ผมก็เลยมาคนเดียวเลย แต่ว่าจะหาเรือได้บ่นี่ น่าจะลองเบิ่งครับ มันอยู่ไกลท่าอยู่ ก็ลากๆ เอาล่ะ คนเดียว เดี๋ยวเครื่องมันครับ เอาพายเอา เพราะว่ามันมีแต่แหนนะ หมายเดิม ทริปออกเรือนี่ทริปที่ 4 นะครับ แต่ว่าบ่ทันได้จักทริปอยู่ครับ คลิปแรกก็แห้ว คลิป 2 ก็แห้ว คลิป 3 ก็แห้วนะ คลิป 4 ครับ คลิปนี้ ลองเบิ่งครับ มันสิได้บ่ แต่ว่าบ่ได้มีเหยื่อสดนะ เขาตีเหยื่อสดกันครับ มันก็มีโอกาสอยู่ ผมไปโซโล่เหยื่อปลอมตอนเช้าๆ ครับ ส่วนมากเขาเจ้าตีเข้าไปช่วงเที่ยง ช่วงหาค่ำนะ คนมันหลายครับ หมายผมไป เห็นตลอดเลย นี่ล่ะ จังใดจังรอชมผลงานนะครับ ว่าจะมีผลงานกันบ่ครับ โอ้ พ่อ น้ำมันขึ้นคักแท้ครับ น้ำมันขึ้นคักแท้ ยังมัน มันก็พูดแล้ว เอา เรือบ่พ่อนั่น เอ้ยบ่ เขาเฮ็ดหยังอยู่หั่น โอ้ย 11 บ่นั่น อย่าว่าแต่คือแต่ดึกแท้ ผมว่าผมมาเร็วอยู่นะ ล่มอยู่ตัวนี้ โอ้ น้ำขึ้นอีกแล้ว ทำเดียวพอดี แม่นบ่ ผู้เดียว เนาะ คนเดียวพอดีครับ ลองบ่มายัง ช่วงยังแลงคนหลาย เนี่ย กินยาก อยู่อะ อยู่เนี่ยพ่อ อยู่หั่นแหละ สบายส่ำนี่ ส่ำนี่แต่พอสายมัน ปลาโตใหญ่ เอา ครับผม ได้บ่ล่ะพ่อ ได้ ผมปล่อยเลยซั่น ขอบคุณครับผม ครับ ขอบคุณครับ บ่สิออกไปคือกันล่ะ ลองเบิ่ง โอ้ย ไปลองเบิ่งก่อนพ่อ นี่ใช้ลำมือผ้า นี่ครับ ไม้พาย โอ้ โอ้ย สิลองคนเดียวก่อนครับ ลำหลายเด้อสิเนี่ย ตัวนี้ไตเรือ 14,000 ครับ เหรอ ไตเรือ 14,000 นี่ แม่นครับ ค่าส่งอีก 2,500 ครับ โอ้ แม่น ค่าส่งอีก ผมเบิด 20,000 นำเครื่องนำ นำแบตนำ แม่นครับ แต่บ่ได้เอามา มันหนัก มันมีแต่ปลา แต่บ่ได้ใส่เครื่องครับ เอามาที่เสาเนี่ยครับ มีคนคือเก่าครับ โอ้ย จังได๋เนาะ ลองตีสุ่มก่อนครับ ลองตีตามปลาก่อนทีแรก แต่กบเตะมันตีบ่ทันกัดจักโตเลย ลองโซโล่แถวนี้ก่อน แถวนั้นมีคนครับ ก็เลยบ่ไป โอ้ ว่าติดติดจิบเลย ลองซุ่มๆ เอาครับ แล้วมันตูมตาม ทีนี้ก็ตีเขียดกันเนี่ย ตีกบสดไหม กบหน่อย ไม้นี่ แต่ว่าก็แล้วแต่ดวงคือเก่าครับ การบ่กันอีกเรื่อง เช้าๆ ได้ตี 10 แล้ว มี ไปฮับก่อน ยากมากครับ บอกว่าตี 5 ยังมา ยังยามนี่ จะสิ 2 โมงน่ะ เอา ถือเอาไม้พายไป เบา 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 ไปมายืนนี่ก่อน แม่งใส่เสื้อผิดท่า ยังมันมาเฮ็ดคลิป บอกว่าตี 5 หอน ออกมาหอนนี่บ่เกิน 6 โมง พาย พาย พายเข้าป่าแล้วนี่ ไป ไป เมื่อยน่ะ นี่ อ้ายเห็นจิ๊บอยู่สองสามตัวอยู่นี่ กำลังจิ๊บ เขาเจ้ามาแต่ดึกๆ พุ้นเด้ อ้ายนั่นบ่ เออ โอ้ย งึด งึดถุย บ้านมึงไผได้มีแต่ งึด งึด โอ้ อุตส่าห์มาแต่ดึกๆ ก็สิมาตีเบ็ดชิวๆ ยังมีคนอยู่ จะตี 5 คือกัน นี่ครับ กบน้อย กบหรือเขียดนี่ กบน้อย มา สวยๆๆ หาตีจิ๊บดีกว่า เมื่อยนะ ตีลุ่มเก่าเลยเมื่อวาน เออ ไปตีลุ่มน่ะ ขึ้นอยู่เมื่อกี้นี่ ขึ้นอยู่สองเทื่อ ขึ้นมันตัวสิมาหามันหันเนี่ยมันขึ้น แมงสองตัว แมงคนไปมันพาไปว่า แมงจึงมันจะใช้แมงขี่เรือมา ขี่มันตะไก่มานี่ คนบ่ ปลาข่อยจิ๊บอยู่นี่ ข่อยซิดไป อู้ มันกัดข่อยแล้วเพิ่นสวนเว้ย เพิ่นตีสวนเลยนะ เออ อย่าว่า บ่มีแบบ บ่มีมารยาท บ่เว้าหยัง ตีมาเลยอะ เอา คือว่าจังซั่นวะ ไผล่ะ คือจ่าเป็นแนว เจ้าหาเหี้ยแล้วข่อยว่า หาอยู่บ่ อ้ายก็ซิวๆ ได้ อ้ายบ่ได้ซีเรียส โอ้ ปลาเฮากำลังสิได้ มันกัดข่อย มันซิดมา ซิดแบบบ่ขอกันนี่นะ แนวนี้นะ ตบบ้องแตก เอาเบิ่งซะ นี่ของอ้ายบ่หาแต่ส่งนี่นี่ กัดแต่สับเลย เออ เอามาขอแหน่ กัดละสับ เนี่ยนี่ โอ้ ขี้แตกนอนผม กัดละสับ แต่ก็ลดขั้นนิดเดียวก็ได้ หรือว่าสิเอาส่งก็ได้ ส่งนิดเดียว มีสายซอกอยู่บ่ อันนี้เดี๋ยวสิไปหาเบิ่งนี่ ตีซุ่มเอาเนี่ย เอาบ่ซุ่มไม่ตีจิ๊บเอาติ ซ้ำนี่ขึ้นแม่ง 10 นาทีนี่ ตุ่ม ขึ้นยากแฮงปลาอยู่นี่ นั่งกุมบุ้ยบ่บึ้ง ไปนั่งกุมมาปลาได้กินเลย หันตีแห้งตีพวกเบาก็ได้นี่ มันจะบ่ขาดเดียว เออ ข้อยตีเบิด 2 โล จะเอาซื้อกบมาใหม่ เอาไปซื้อ เฮ็ดดีจังบ่สัง เฮ็ดดี เฮ็ดดี ตีจิ๊บเกือบบ่กินครับ โอ้ สี่จิ๊บ สลับกันไปสลับกันมา ใส่หมองจิ๊บทีละเฮา ตีย่ำๆ อยู่นี่แหละ สลับกันตี สลับกันตี สิบ่มากัดบ่ ให้มันได้ข้าวสิเนาะอ้ายเนาะ แม่น เบิดข้าวแล้วบ่จักตีจนขานตีเลย นี่ได้อ้าย เสียบมาขายเจ้าละ ไปไปไป ย่ำๆ ครับ ตีจิ๊บบ่กินไหม พายเรืออยู่ขานพายเลยพอดี คนมันสิหลายเด้ เดี๋ยวมันกินยาก โอ้ย ถามวันนี้สิบ่ 10 นาทีแล้วบ่ทันขึ้นอยู่ มันถ้าขึ้นก็บ่กินที่นี่ มันถ้าขึ้นก็บ่กินที่นี่ พอนิดๆ อุ้ย ไต่น้ำบ่เอาปะ โอ้ โอ้ บ่เอา ไผจวดอยู่ นี่จัด อุ้ย ปล่อยจัด ของแท้ มีจัดเลย ประมาณเกือบ 10 นาทีครับ ขึ้นเทื่อหนึ่ง ได้ตีซ้ำนี่แหละ มีจัด โอ้โห ชีวิต ยังอีกกระบอย ตกใส่หัวมัน เพื่อว่าสิตกใส่หัว เอาก็ตกใส่อยู่ได้บางหันนี่ ตกใส่ปลาหน่อยอ้วน อู้ บ่เอาวะ หยังวะ ตีเร็วอยู่ได้ อุ้ย เริ่มเข่าดูเว้ย หนาเขาเจ้ามาแล้วครับ ไปกินข้าวมานะ มื้อเช้าก็มาพ้อกันนะ ตี 5 เห็นเขานั่งซิดอยู่นี่ เขาไปจนเมื่อนะ เขาจนมาใหม่เลยครับ แต่ก็บ่ทันมีไผได้ดอก มิดซีดีอยู่ พุ่น กัดอยู่ซิพุ่น ขึ้นอยู่ ขึ้นบ่กัด โดนๆ ขึ้น ปอดมันแต่ง นี่นะ สิมากัดแนวนี้ ถามดู จัดเลย ที่ว่าขึ้นไม่ได้อยู่นี่ก็ได้ ตี 3 ผลบ่ โอ้ หลายลำครับ เนี่ย อันนี้ผัดขึ้นเนาะ ชีวิตเอ้ย เอ้า มาหันขึ้นมาขึ้นน้ำขึ้นสอง อู้ สองสองเนาะ อันนี้ผัดจังขึ้น นี่ครับ เหีย หนึ่ง สอง สาม สี่ ห้า หก กับเจ้าของ ฮะ เห็น เหีย มาเรื่อยๆ ไหม โอ้ย มาเลย อยากได้เศร้าอยู่เนาะ สามรอบแล้ว อ๋อ แต่ว่าต้องกัดจักตัว จะบ่อยแล้วเหรอ ขี่ก็บ่เอา งามแฮงเมื่อกี้ จิบเห็นหมดปาก โอ้ย ขอโทษ หูนะ จิบนิ่มๆ เลยเมื่อกี้นี่ ซีรี เบิดคำสีเว้าคือกันเด้ ยอม เขาตีได้ก็คือได้ปะ กบสดแล้วก็เรียบ โอ้ย มีดจัดเลย โอ้ย โหดแฮงเด้อ เนี่ยดำกระเป๋าเหรอ มึงสุกนะ เมื่อยด้วยนะ ถ่ายคลิปนี้ สันตะทอ ปลา ขอมา ขอคลิปงามๆ ยิงบาทนะ แมงพายิงกาเกี่ยวเขาเว้ย ใช่สันเขาพอเกี่ยวแล้วเนาะ เอ้า ดอกบ่งาม ดอกบ่หยังก็ได้ ขอให้มันกัดเบ็ดเด้อ มึงมาก็พอ โอ้ มันเขาต้องได้กัดอยู่ จะที่จะท่า ที่จิบเด็ดที่จิบดูอยู่ได้แต่ว่าบ่กัด ขึ้นตั้งแต่เขาหางเหนื่อย ใส่ มาปักดิน เหียจนกัดกูจนเหียหรอก กูว่าอะไรป้าจ้า บ่แม่น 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 ตกใจเบิด แต่ว่าเหลื่อมจิบงามอยู่เด้ จิบเอาแต่ปากขึ้น มาที่แรกๆ ที่มันเอาหางขึ้น เอาออกไปนี่ไป โอ้ ตีหลายคนโพดหัวนะ สิกินลงไปเหรอ โอ้ เลยจะเสือ มา ก็อีกยิบเดียว เมื่อเลย ฝนมาแล้วครับ เขาเตรียมพร้อมยังจะเข้า อันตรายจัด เอาในพวกเปิดบ้งเปิดเบรกเลย ขอจิบเหรอ จิบปึ๊บ พายปั๊บเดี๋ยวได้นี่ จะว่าเหรอ เนาะ ไป อ้าย เหี้ย ขึ้นเอาหางลงเลยเว้ย เอาหาง เอาหัวปักดินเลยอ๋อ มันสิได้กินมันแย่แนวนี้ โอ้ย ยอมใจ ของแท้ที่จิบเดียวเมื่อเลยเว้ย ไป เขาเจ้าก็ได้กันอยู่เด้ครับเนี่ย โอ้ ตัวบ่ใหญ่ ตีแนวคือได้ เฮาตีมันคือบ่สวบวะ มา อันนี้ เมื่อครับ หิวข้าว มาตั้งแต่ตี 5 6 โมง เมียคน หนึ่ง สอง สาม สี่ ห้า ลำ หก อยู่พุ่น เจ็ดกับผม มาเรื่อยๆ หมานเสย เขาเจ้าคือได้ดีแท้ โอเคครับ นาๆ พอแล้วครับ เมือแล้วตอนนี้ ฝนตกแล้วครับ หิวข้าวนำมาตั้งแต่ตี 5 6 โมง บ่ได้ซ้ำ เขาเจ้าได้อยู่เด้ เจ้าถิ่นเขา เขาก็ได้อยู่ว่า ตีจิบกันแล้ว ตีจิบบ่กัดเลย ตีซุ่มแล้วก็บ่กัดเลย ผิวน้ำใต้น้ำ เหยื่อสดเอาเบิด บ่ได้ แต่ว่าเขาเจ้าคือได้บ่นี่ครับ ตีแนวเขาบ่นี่ งึดๆ ยอมแล้ว มานี่สามรอบแล้ว แห้ว พอแต่บ่กัดเลย แล้วคลิปนี้ก็ต้องขอตัวลากันไปก่อนนะครับ ฝากกดไลค์กดติดตามด้วยนะครับ ไปเจอกันใหม่คลิปหน้าครับ สวัสดีครับ